สวัสดีค่ะ สู่ผู้สู่คน มาเจอกับพี่กุ้งผู้เก่าจ้า สาวผู้ไทยผู้เก่า เมียฝรั่งยูเค กุ้งเต้นผู้เก่าเด้อค่ะ มื้อนี้พี่กุ้งก็วันอาทิตย์เนาะค่ะ มีเวลาว่างได้มาคุยกันแหน่จักหน่อย บ่ได้เว้าภาษาไทยโดนแล้ว เพราะว่าอิหยัง พี่กุ้งมียูทูบเนาะค่ะ สองช่อง แล้วทีนี้เวลาไปทำคลิปอิหยังแต่ละอย่างเนาะค่ะ พี่กุ้งจะต้องเว้าเป็นภาษาไทย แล้วก็เป็นภาษาอังกฤษนำ บัดนี้มื้อนี้พี่กุ้งก็เลยคิดว่า สิมาบอกให้หมู่ๆ พวกๆ ได้ฮู้ได้ทราบกันเนาะค่ะ ถ้าคลิปใดพี่กุ้งเว้าเป็นภาษาอังกฤษก็ขอโทษด้วยเด้อค่ะ พี่กุ้งก็บ่ได้หมายความว่าเจ้าของมีแชนแนลอังกฤษแล้วก็ลืมแชนแนลไทย บ่แม่นเด้อค่ะ พี่กุ้งเอาลงคลิปอยู่ตลอดค่ะทุกคน ค่ะ มื้อนี้หั้นพี่กุ้งสิมาตอบคำถามหมู่ๆ ที่ถามมาว่าพี่กุ้งใช้ครีมอิหยังกันแน่ค่ะ คำถามนี้ถามบ่อยที่สุด แล้วก็ถามเยอะที่สุด แล้วก็ถามอีก แล้วก็ถามอีกเนาะค่ะ เพราะว่าเพิ่นไปเบิ่งคลิปที่พี่กุ้งลงใหม่ พี่กุ้งใช้ครีมตัวใหม่เนาะค่ะ เพิ่นบ่ได้เข้าไปเบิ่งคลิปตัวเก่าหลายปี 2-3 ปีมาแล้ว เพิ่นบ่ได้ไปเบิ่งเนาะค่ะ ว่าพี่กุ้งใช้ครีมตัวใด แล้วก็บางคนก็เบิ่ง แต่ว่าอยากถาม มื้อนี้พี่กุ้งก็เลยว่า โอเค พี่กุ้งสิมาตอบให้เด้อค่ะ ค่ะ เมื่อหลายปีที่แล้วเนาะค่ะ พี่กุ้งก็เป็นฝ้าหลายๆ แล้วก็พี่กุ้งก็ได้ใช้ครีมยูเซอรินค่ะ สีโรสโกลด์เด้อค่ะ ถ้าผู้ใดอยากใช้ ถ้าอยู่เมืองไทย มีขายอยู่บูธ โอเคบ่คะ มีขายอยู่บูธเด้อค่ะ ถ้าอยากได้ถูกให้ซื้อ 3 จ่าย 2 เด้อค่ะ หรือว่าตอนที่มันลดราคาจะดีที่สุด ถ้าไปซื้อตอนที่มันเต็มราคามันสิแพงค่ะ สำหรับพี่กุ้งตอนนั้นพี่กุ้งก็บ่ได้คิดว่าพี่กุ้งสิได้เฮ็ดยูทูบเด้อค่ะ เพราะว่าหยัง พี่กุ้งเป็นฝ้าแฮงๆ หาครีมตัวใดมาใช้ก็บ่หายจักเทื่อ ก็เลยลองเบิ่งดูครีมตัวนี้ เขาว่ามันดี พี่กุ้งก็เลยลองเบิ่งค่ะ ตอนนั้นน่ะ พี่กุ้งก็เลยว่า เออ โอเค พี่กุ้งจะได้อัดคลิปทำยูทูบตั้งแต่มื้อแรก 3 เดือนพี่กุ้งจะใช้ แล้วก็อัดคลิปให้คนได้เบิ่งเนาะค่ะ มันดีขึ้น มันจางลงค่ะ คันผู้ใดยังบ่ได้เข้าไปเบิ่งก็เข้าไปเบิ่งเด้อค่ะ ที่เมียฝรั่งยูเค กุ้งเต้นเด้อค่ะเด้อ พี่กุ้งบอกได้มันหลายปีแล้วเนาะค่ะ แต่ตอนนี้พี่กุ้งใช้ครีมเดอร์มาติก้าค่ะ แต่สำหรับคนที่ถามพี่กุ้งมาว่าใช้ครีมตัวใดกันแน่ค่ะ ตอนนี้ใช้ครีมเดอร์มาติก้า เมื่อก่อนนี้ใช้ครีมยูเซอรินสีโรสโกลด์ค่ะ แล้วก็ครีมหลายตัวที่พี่กุ้งใช้มา พี่กุ้งใช้ซื้อด้วยเงินของตัวเอง ไม่ได้เป็นอะไรให้ใครทั้งนั้น เขาไม่ได้มาจ่าย เอาเงินมาจ่ายให้พี่กุ้ง ให้พี่กุ้งมารีวิวให้เขาค่ะ พี่กุ้งบ่ได้เฮ็ดจั่งซั้นค่ะ พี่กุ้งซื้อด้วยเงินของพี่กุ้งเอง แล้วก็เอามาทาใส่หน้าลอง พอลองดีแล้ว พี่กุ้งก็เอามารีวิวให้หมู่ได้เห็นว่ามันดีจริง ใช้ดีจริง เห็นผลในหน้าตัวเองจริง ฝ้ากระหายจริง ก็บ่แม่นว่าหายค่ะ โทษค่ะ คำนี้บ่ถูก ฝ้ากระจางลงจริง ฝ้าเป็นแล้วไม่มีทางหายค่ะ ไม่มีทางหายขาด มันจะอยู่ตรงนี้ตลอดเวลา แต่เราจะต้องดูแลรักษามันเท่านั้น เพื่อจะให้หน้าเราไม่ดำขึ้นมาอีกก็คือครีมกันแดดค่ะ ยี่ห้อไหนก็ได้ ใช้ไปเลย ทาไปโลด โปะเข้าไปโลดค่ะ คันจะให้พี่กุ้งแนะนำก็คือครีมกันแดดก็ของลาโรชโปเซ 50 พลัส UA บวกบวก อันนั้นอันนี้ก็ซ่างว่าไป ก็คือจั่งพี่กุ้งว่าล่ะค่ะ ตัวใดก็ดีเบิด ขอให้เป็นครีมกันแดดเนาะค่ะ เฮาต้องใช้ และคนแฮ่งอยู่เมืองไทยเนาะค่ะ ตอนพี่กุ้งเป็นสาวบ่เคยใช้จักเทื่อ บ่มีเงินซื้อ เอาเงินไสไปซื้อ ก็เลยเป็นฝ้า เทิงเจ้าของเป็นโรคเลือดแน่เนาะค่ะ ค่ะ ตอนนี้พี่กุ้งใช้ครีมเดอร์มาติก้ามาหลายเดือนแล้วค่ะ รู้สึกว่ามันดี แล้วก็เลยแนะนำให้หมู่ แต่ว่าหมู่คนที่ติดตามเฮาอยู่ในยูทูบ หรือว่าอยู่ในอินสตาแกรม อยู่ในเฟซบุ๊ก หลายๆ ทั้งสิ้นเนาะค่ะ เพิ่นหาซื้อบ่ได้อยู่เมืองไทยเด้อค่ะ อันนี้พี่กุ้งขอโทษด้วยหลายๆ เด้อค่ะ เพราะว่าบ่มีแค่ที่ประเทศไทยเท่านั้น สั่งซื้อบ่ได้ แตมาติก้า ประเทศในยุโรป เป็นบางประเทศนี่ก็บ่สามารถสั่งซื้อได้คือกันค่ะ อันนี้ก็ขอโทษหลายๆ แล้วก็มีคนถามมาว่า สั่งซื้อบ่ได้ ขอสั่งซื้อกับพี่กุ้งได้บ่ค่ะ พี่กุ้งบ่สามารถสั่งซื้อได้เด้อค่ะ เพราะว่ามันเป็นครีมหมอสั่งให้ มันเป็นคลินิก มันเป็นครีมที่หมอสั่งให้ เข้าไปใน dermatica.co.uk ถ้าเขาบอกว่าให้เฮาลงรายชื่อปั๊บปั๊บปั๊บลงไป แล้วก็ถ่ายรูปหน้าตรงข้างขวาข้างซ้าย ส่งไป บอกเขาเฮาต้องการใช้เพราะหยัง ฝ้าหรือว่าจุดด่างดำ หรือว่าเป็นตีนกา หน้าแห้งหน้าเหี่ยวก็ว่าไป เขาสิจัดมาให้เฮา แต่ของพี่กุ้ง พี่ส่งไปเป็นใช้สำหรับฝ้าค่ะ ก่อนถ่ายรูปไปก่อนใช้ แล้วก็ตอนนี้พี่กุ้งก็ถ่ายรูปหลังใช้ตอนนี้ไปให้เขานำในเว็บไซต์เขา เขาจะได้รู้ว่าหน้าเฮาดีขึ้นเนาะค่ะ เพื่อเขาอยากให้เป็นสปอนเซอร์ให้ บ่แม่นสปอนเซอร์ เพื่อเขาสิสปอนเซอร์ให้พี่กุ้งแหน่จักหน่อย เว้าไปโฆษณาให้เขา ผัดเงินเจ้าของนี่ล่ะไปซื้อมาทาหน้าเอาเอง เมียฝรั่งยูเคก็จั่งซี้ล่ะค่ะ พ่อแม่พี่น้อง อยากได้หยังก็หาเงินด้วยตัวเอง ซื้อเอาเอง บ่มีผัวเด้อมาจ่ายให้นั่น อย่าคิด มีผัวฝรั่งแล้วอย่าคิดว่าจะสบาย อยู่เมืองไทยมีผัวฝรั่งนั่งอยู่เฉยๆ ถ้ามาอยู่เมืองนอก มีผัวฝรั่งต้องทำงานนะคะ ช่วยกันทำมาหากิน ไม่งั้นไม่มีเงินส่งให้แม่ให้พ่อให้ญาติให้พี่ให้น้องค่ะ พุ้นไล่ไป ไล่ไป ค่ะ ทุกคน กะพี่กุ้งก็คือจั่งว่าขอโทษหลายๆ ทุกคนค่ะ คันผู้ใดที่มีญาติพี่น้องอยู่พี้กะลองเบิ่งกันแล้วกัน สำหรับพี่กุ้ง พี่กุ้งบ่สามารถสิเฮ็ดได้ พี่กุ้งถามแฟนแล้ว แฟนบอกว่า เธออย่าทำแบบนั้น เธอทำบ่ได้ เพราะว่าหยัง ยานี่เป็นหมอสั่งให้เธอมา คันเธอสิเอาไปขายต่อหรือไปให้ผู้อื่นต่อ ถ้าเกิดหน้าเขาพัง หน้าเขาเสียมา มันสิบ่ดีสำหรับคลินิกเขาค่ะ พี่กุ้งก็เลยว่าบ่สามารถเฮ็ดได้ เพราะว่าตัวยาที่เขาสั่งมาให้ หลอดแรกเขาสิสั่งเปอร์เซ็นต์ของกรดที่จะมาทาหน้าเฮานี่มันสิน้อย หลังจากนั้นเขาสิเบิ่งหน้าเฮาว่าหน้าเฮาดีขึ้น เขาสิสั่งกรดมันเพิ่มขึ้น เพิ่มขึ้นเด้อค่ะ บ่แม่นว่าเขามีในหลอดนั่นแล้ว ตั้งแต่เริ่มใช้จนฝ้าเธอหาย สิมีกรดอยู่แค่นั้น เขาสิเบิ่งว่าฝ้าเธอหนา แล้วเขาสิใส่กรด 2% หรือว่า 3% เขาก็สิหยับขึ้นมา 5% แล้วแต่หมอเขาสิสั่งให้เฮาเนาะค่ะ เดอร์มาติก้าเด้อค่ะ มันบ่คือยูเซอรินเด้ ยูเซอรินเขาเฮ็ดมาเลยในหลอดนั่น ใส่ทุกอย่างมาในหลอดนั่น สิบ่เพิ่มเปอร์เซ็นต์ของกรดขึ้นอีก มันมีอยู่ 2.5% ก็สิอยู่ 2.5% อยู่ในหั้น สิบ่มีเพิ่ม สิบ่มีขยับขึ้นมาให้เฮา แต่สำหรับหมอสั่งเขาต้องขยับให้เฮาขึ้นมาเรื่อยๆ จนว่าเฮาดีขึ้น หรือว่าน่ะ เขาสิเบิ่งหนังหน้าเฮาเนาะ หนังหน้าเฮาว่าหน้าเฮาลอกหลายบ่ สำหรับพี่กุ้งเด้อค่ะ พี่กุ้งใช้ครีมยูเซอริน หน้าพี่กุ้งบ่ลอกค่ะ แต่ว่าเป็นแดง แดงแล้วก็สิจาง ฝ้าก็สิจางไปเรื่อยๆ เนาะค่ะ แต่สำหรับพี่กุ้งใช้ครีมเดอร์มาติก้าเนาะค่ะ หน้าพี่กุ้งทาแล้วกลางคืน ตอนเช้าไปอาบน้ำล้างหน้า หน้าจะลอกค่ะ ลอกเป็น ออกมาเป็นเรื่อยๆ คันผู้ใดเห็นอยู่แถวนี้ พี่กุ้งให้เห็น หน้าพี่กุ้งมันสิลอก ลอกตลอดเลยค่ะ มันสิลอก แต่บ่ลอกหลาย ลอกน้อยๆ ลอกพอแบบเป็นคือขี้ไคลออกนี่ล่ะค่ะ สิเป็นจั่งซี้ทุกมื้อ มันสิลอกหนังกำพร้าเฮาออกซุมื้อค่ะ ที่พี่กุ้งมัก แล้วก็ยังบ่มีครีมตัวใดที่พี่กุ้งค้นหาแล้ว คิดว่าสิมาแทน ครีมแต่แม่ติก้านี่ได้เด้อค่ะ พี่กุ้งยังบ่ทันได้นั่น ยังบ่ทันได้หา แต่สำหรับพี่กุ้งก็เคยลองครีม ซันครีมนีเวียเนาะค่ะ พี่กุ้งใช้แล้ว โอ้โห ตุ่มเต็มหน้าเลย แสบหน้าค่ะ แล้วก็มีผู้ชายหรือผู้หญิงก็บ่รู้นี่แหละค่ะ อัน FC เขามาบอกพี่กุ้งว่า ครีมที่มันเป็นกรดของยูสลินกับอิหยังเกาะ นีเวีย มันเป็นตัวเดียวกัน เพิ่นว่า พี่กุ้งก็เลย เออ อาจสิแม่น เพราะว่าใช้แล้วหน้าพี่กุ้งแดงขึ้น บัดนี้พี่กุ้งก็เลยให้ภรรยาพี่กุ้งใช้ซันครีมตัวนั้นเนาะค่ะ เขาเรียกว่าซันครีมของนีเวีย ลูมิเนต 630 นี่แหละค่ะ คันพี่กุ้งจำบ่ได้หรือจำได้ก็บ่รู้เนาะค่ะ ก็บ่เป็นหยังค่ะ คือเฮามาเว้าให้กันฟังว่าครีมตัวใดพี่กุ้งใช้แหน่ ครีมตัวใด คอสมิลานพี่กุ้งก็เคยใช้ค่ะ แต่หน้าพี่กุ้งบ่ลอก มีคนคอมเมนต์มาถามพี่กุ้งหลายว่า พี่กุ้งใช้คอสมิลานถูกบ่จ้า คอสมิลานแพง แต่บ่ถืกกับหน้าพี่กุ้ง พี่กุ้งใช้ถืกจ้า ตามที่เขาเขียนมาในเล่มกระดาษเขาที่ให้เฮาอ่านว่า เฮาต้องใช้จั่งใด เฮ็ดจั่งใดเนาะค่ะ พี่กุ้งก็ใช้ตามนั้น คันผู้ใดยังบ่ได้ติดตามก็ไปเบิ่งในคลิปเก่าๆ ได้ค่ะ พี่กุ้งใช้แบบนั้น แล้วก็ตามที่เขาบอก ก็บ่ได้นั่น แต่ว่าสำหรับคนหลายคนที่บอกว่าคอสมิลานบ่ได้เฮ็ดให้หน้าทุกคนลอก ไปเด้อค่ะ ทุกคนเด้อ บ่แม่น แล้วก็มีคนมาคอมเมนต์หลายว่าใช้คอสมิลานแล้วหน้าบ่ลอกคือจั่งพี่กุ้งเลยค่ะ แล้วก็บ่ได้เห็นผลค่ะ หน้าใสตอนแรกๆ จริงค่ะ แล้วก็หลังจากนั้นก็ฝ้าก็บ่จางลงบ่หยังค่ะ เพิ่นบอก อันนี้คือพี่กุ้งก็ คำนี้คือกันกับพี่กุ้งเลยค่ะ พี่กุ้งใช้คอสมิลานแล้วหน้าบ่ลอก แล้วก็ฝ้าก็บ่จางลงค่ะ หน้าก็บ่ได้ดี บ่ได้หยังขึ้นค่ะ แค่มันเป็นแดงๆ เวลามันแดงแล้วมันก็เหมือนกับว่าฝ้าเฮามันสิจางลงนะคะ เวลาพี่กุ้งถ่ายรูปเนาะ แต่มันบ่แม่นค่ะ แล้วก็ใช้ยากมาก ดูแลยาก เพราะว่าเฮาต้องเอาหน้าเฮาออกไปทำงานซุมื้อ ถ้าหน้าเฮาบัดนี้มันแดง บัดนี้เวลามันแดงแล้วเฮาสิออกแดดนี่บ่ได้เลย เวลาหน้าร้อนนี่ นี่คือปัญหา คือใช้คอสมิลานเด้อค่ะ ทุกคน แต่สำหรับพี่กุ้งค่ะ บ่ได้ว่าให้คอสมิลานบ่ดี สำหรับคนใช้ดีก็ดี สำหรับใช้บ่ดีก็บ่ดี ก็ไปทดลองเบิ่งกันแล้วกันเด้อค่ะ แล้วก็พี่กุ้งสิขอบอกว่าสิ่งที่ดีที่สุดเด้อค่ะ หน้าของเฮานี่ ใช้หยัง ถ้าบ่มีครีมที่เมืองไทยเลยเด้อ อันนี้คือเว้าประเทศที่บ่มีอันเดอร์มาติก้าครีมที่พี่กุ้งใช้เด้อ ขอให้ทุกคนเฮ็ดจั่งซี้ค่ะ ล้างหน้าเสร็จแล้ว ซับหน้าพอหมาดๆ อย่าให้แห้งหลาย คือหมาดๆ นะ ก็ใช้ครีม บ่แม่นครีมแหม ใช้ออยล์ค่ะ วิตามินอีออยล์ ลบรอยจุดด่างดำ ฝ้ากระจางลง แล้วก็พวกที่ตีนกาอิหยังนี่ก็สิจาง สิสะเฟลไปเลย เพราะว่าพี่กุ้งเคยใช้มาก่อนนี่ค่ะ ตอนพี่กุ้งแพ้ครีมยูสลิน หลังจากใช้มา 11 เดือนเนาะค่ะ พี่กุ้งใช้แค่วิตามินอีออยล์ทาหน้าทั้งกลางเว็นทั้งกลางคืน และก็ยามกลางเว็นก็ใช้วิตามินอีออยล์ แล้วก็ใช้ซันครีมทับ หน้าพี่กุ้งใส ใสปิ๊งเลย ขอบอก ตอนช่วงนั้นบ่ได้ใช้หยัง แค่วิตามินอีออยล์กับซันครีมเท่านั้น เช้าแลง ทุกคน แล้วก็ผู้ใดคิดว่าซันครีมต้องใช้แต่เวลาแดดออก บ่แม่นเด้อค่ะ จั่งซี้ก็ใช้ อยู่ในบ้านนี่ก็ใช้ ถ้าเป็นกลางเว็น หรืออยู่ในหน้าจอทีวี อยู่ในหน้าจอคอมพิวเตอร์บ่อยๆ นี่ ก็ต้องใช้ เพราะว่าแสงมันสะท้อนเข้ามาในหน้าเฮาเนาะค่ะ เฮาต้องดูแลหน้าเฮาเอง เบิ่งพี่กุ้งเด้อค่ะ พี่กุ้งก็ดูแลตัวเองมาตั้งแต่พี่กุ้งเป็นสาวจนปานนี้ ก็ได้เท่านี้ ตอนนี้ก็คือจั่งว่าเนาะค่ะ เฮาก็อายุหลายแล้ว สิเฮ็ดหยังก็ มันก็คือสิบ่คือสาวๆ แม่นบ่ล่ะ ทุกคน ค่ะ ทุกคน คลิปนี้พี่กุ้งก็ขอ มาเว้าตอบคำถามหมู่ๆ พวกๆ ค่ะ แล้วก็เฮาสิเจอกันคลิปหน้าเนาะค่ะ ขอบคุณหลายๆ ที่กดไลค์ กดแชร์ กดติดตามให้พี่กุ้ง แล้วก็ขอบคุณทุกคนที่คอมเมนต์ มีหยังก็คอมเมนต์ค่ะ พี่กุ้งตอบได้ พี่กุ้งตอบเลย พี่กุ้งสามารถสั่งของทางนี้ได้ที่พี่กุ้งใช้ พี่กุ้งสิเฮ็ดให้ ถ้าพี่กุ้งเฮ็ดได้เนาะค่ะ คนเฮามันต้องมีความจริงใจ เอาใจเพิ่น แล้วเพิ่นสิเอาใจให้เฮาเด้ค่ะ แม่นบ่ คือจั่งพี่กุ้ง พี่กุ้งบอกโดยตามตรงเลยว่า พี่กุ้งเฮ็ดครีม บ่แม่นครีม เฮ็ดคลิปมานี่ บ่เคยสิมีผู้ใดมาจ้างพี่กุ้ง จั่งพี่กุ้งว่าเนาะค่ะ พี่กุ้งใช้เงินเจ้าของเอง แล้วก็ใช้ดีบ่ดีก็เฮาก็มารีวิวตามความเป็นจริง เฮาสิไปโกหกกันเฮ็ดหยังว่า เออ หน้าเจ้าดีขึ้น หน้าหยัง หน้าพี่กุ้งก็มื้อนี้ก็ นี่ค่ะ แต่งหน้าเบาๆ ขนตาก็บ่ได้ปัด เพราะว่าสิไปหาแม่ย่าเนาะค่ะเนาะ ค่ะ ทุกคน โอเคค่ะ เจอกันคลิปหน้าเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณค่ะ บ๊ายบายค่ะ